갑자기 추워진 날씨에 몸과 마음이 얼어붙은 한 주간이었습니다. 다음 주에는 추위가 잠시 소강 상태를 보이겠지만 24일 눈구름을 타고 내려온 북극 한파가 다시 강추위를 몰고 내려올 것을 전망하고 있습니다. 미국 해양대기청과 유럽중기센터 예보로는 24일에 우리나라에 눈이 올 확률이 70%라고 합니다. 크리스마스 전후 내린 눈은 녹지 않고 쌓일 것으로 예상되어 빙판길에 주의해야겠습니다. 이때부터 내려가기 시작하는 기온은 연말에는 북미 지역은 영하 55도의 살인적인 강추위를 몰고 올 것으로 예상됩니다. 중국 북서쪽 시베리아 고기압이 제트 기류를 타고 내려와 한기가 화북 지역까지 남하하고 강풍대가 북한 지역을 지나갈 것으로 예보하고 있습니다. 시베리아 북극 한기가 북극 소용돌이를 형성하면서 동아시아 지역까지 남하하고 또 한 축은 북미 쪽으로 이동해 북미는 영하 55도의 살인적인 최강 한파로 얼어붙겠습니다. 다가오는 2차 한파에 대한 대비를 해야겠습니다.